อะหยังจะลำเต้าลาบควายบ่มีแล้วก่ะ ลาบหมูนี่ยังบ่ตัน ยังบ่ลำเต้าลาบควายมันก่อ อี้นี่ต้องไปถามหัวหน้าฝ่ายรายการดีเจแก้มยุ้ยนะ ระหว่างลาบควายกับลาบหมูอะหยังลำ สวัสดีเจ้า ครับ สื่อศิลป์ถิ่นล้านนามาแล้วเจ้า แอ๋ว ชุติการ เหล่าชัย รายงานตั๋วพร้อมกับน้องเต้เนาะ สองคนในช่วงยามบ่ายจะอี้ สื่อศิลป์ถิ่นล้านนา คนเมืองแม่นก่อ ถ้าเป๋นคนเมืองต้องอู้เมืองแกว่น ถ้าเป๋นคนเมืองแล้วบ่อู้กำเมือง จะหื้อใผตี้ไหนมาอู้ อู้กำเมืองกั๋นเต๊อะเจ้า ครับ สวัสดีปี๋ใหม่ วันนี้นี่คือเทปแรกของปี๋ 2569 ตี้เป๋นวันเยียะก๋านนะ เริ่มเยียะก๋านก็คือ 5 มกราคม ครับ 2569 เจ้า บ่ว่าจะเป๋นกำเมืองอู้ม่วน สุภาษิตล้านนา ก็มีมาฝากคุณผู้ฟัง ตลอดเถิงประเด็นนโยบายเร่งด่วนเนาะ สำคัญจากภาครัฐสู่ปี้น้องประชาชนนะเจ้า ก็จะนำมาอู้เอิ้นข่าวสารอะหยังในปื้นตี้ ติดต๋ามได้ สื่อศิลป์ถิ่นล้านนา คนเมือง ดีเจกับคนเมืองนะเจ้า คุณผู้ฟังกับคนเมืองมันก็ หลายคนบอกเถียงในใจ๋ บ่ใจ้นะ บ่ใจ้คนเมือง แต่ว่ามาอยู่ตี้ล้านนาเนาะ มาอยู่ลำปาง ลำปูน เจียงใหม่ แป้ น่าน พะเยา ก็เลยก๋ายเป๋นคนเมืองไปนะเจ้า อ่ะ บ่ว่ากั๋นเนาะ สื่อศิลป์ถิ่นล้านนา บ่าย 2 โมงจะอี้เถิง 3 โมง ติดต๋ามฮับฟังได้เน่อคุณผู้ฟังเจ้า อยู่ตี้ไหนก็ฟังได้ ฟังชัดทั่วไทย ฟังได้ทั่วโลก ถ้ามีสัญญาณอินเทอร์เน็ตนะ ฟังออนไลน์ได้เลยคุณผู้ฟังเจ้า ส่งเพลงกำเมืองล้วนๆ หื้อได้ฟังกั๋น อยากฟังเพลงอะหยังก็เอิ้นมา เอิ้นใส่วิทยุนี่บ่ได้ยินนะ เอิ้นใส่วิทยุนี่บ่ได้ยินนะเจ้า เออ แล้วก็หลายคนบอกว่า ปี๋ใหม่นี่ไปแอ่วมาโธ่ ไปไหว้พระมาอี้นะ เออ ไปไหว้พระตี้ไหนมาพ่อง เก้าวัดก่อนะเจ้า บางคนบอกว่าครบละ เก้าวัดละอี้นะ ไปค่อยหมดละอี้นะ ไปค่อยนี่ค่อยตี้ไหนบ่ฮู้นะ ครับ เจ้า อ่ะ เดี๋ยวก่อนเน่อคุณผู้ฟังเจ้า จะส่งเพลงอะหยังหื้อเนาะ ก็อยากจะหื้อเป๋นกำปอนอี้นะ กำอวยพรปี๋ใหม่อี้เนาะ อวยพรมาตั้งแต่วันขึ้นปี๋ใหม่เลยนะ ครับ คุณผู้ฟังเจ้า เดี๋ยวก่อนเน่อ อ่ะ ส่งเพลงหื้อคุณผู้ฟังได้ฟังยามบ่ายจะอี้ ก็อยากจะเป๋นเพลงกำเมืองนะ แต่ว่า เออ ปอนปี๋ใหม่ ปี๋ใหม่ อวยพรวันปี๋ใหม่ ก็คงจะเป๋นปอนปี๋ใหม่ไปยะเนาะ ครับ อวยพรปี๋ใหม่เน่อคุณผู้ฟังเจ้า ในสุภวรดีถี สลีวันดีวันปี๋ใหม่แล้ว อำนวยอวยชัยสหายมิตรแก้ว หื้อได้คลาดแคล้วกู้แนวแห่งหน สะปะเป๋นไพรเป๋นเคราะห์ หื้อมันสะเดาะออกจากกู้คน อย่าได้มาปะมาจ๋น ขอหื้อทุกคนโจคดีปี๋ใหม่ ตั้งเก้าเฮาแฮปปี้นิวเยียร์ ขอระอย่าลำเลียเน่อปี้น้องเหนือใต้ ขอสวัสดีผล เป๋นผลซ้อนต๋ายจตุราพรชัย หื้อได้ตึงหมู่ ตึงจุม หื้อมีคนฮัก หื้อมีคนหุม คนมาแวดมารุม มาอุ้มมาหอม ปี๋เก่าผ่านไป ปี๋ใหม่เข้ามา สุขสันต์หรรษา มาหาปี้น้อง สุขสวัสดีนะ มีทุกแห่งห้อง ขอปี้น้องสุขสามประก๋าน ลาทีสำหรับปี๋เก่า ความตุ๊กข์โศกเศร้าตี้เฮาทรมานเฮย ต้านนานปี๋ใหม่มาตัน สะปะภัยมารวายวอด หื้อป๊นจากตุ๊กข์ หื้อสุขสวัสดี หื้อมั่งหื้อมีสุขีตลอด ปี๋เก่าผ่านไป ปี๋ใหม่มาจอด เข้าสู่อ้อมกอดของวันปี๋ใหม่ โอเค ปี๋ใหม่มีแต่ความฮาเฮ ปี๋เก่าเกเร ปากั๋นเทลงตอ สมบัติเข้าของเงิน นงานเงินบาน หอเฮือนเถือนบ้านมีเป๋นล้านเป๋นแสน ยศถามีบรรดาศักดิ์ มีคนจะตัก มีคนฮักเป๋นแฟน ไปไหนบ่มีใผหมายแควน ในทั่วดินแดนไทยแลนด์ประเทศ อโรคยา ปรมาลาภา ความบ่มีโรคาเป๋นมนตราวิเศษ อวยพรหื้อทุกวัยทุกเพศได้รับพรวิเศษ ทั่วเนตรส่องสว่าง บันดลสุขความสำเร็จสมบูรณ์พูนผล ปี้น้องกู้คนอยู่ดีมีโจค จะนับเป๋นเคราะห์ จะนับเป๋นภัย หื้อหลีกตกไป อย่าได้เมินเนิ่นจ๊า เคราะห์ตังหลังอย่าได้มาทา เป๋นเคราะห์ตังหน้าอย่าได้มาตำ ปี๋เก่าล่วงล้นผ่านไป ปี๋ใหม่จะได้ปั๋นปอนงามงามนาม ท่านนามหื้อได้งดงาม ศีลธรรมงามเด่น ศีลตานะอย่าได้ขัดได้เขิน ขอหื้อเจริญงานเงินเป๋นเส้น สิ่งชั่วร้ายขอหื้อได้หลีกเว้น อย่าวิดวิ่งเต้นหื้อเว้นหนีจากเฮาไป ปี๋เก่าล่วงแล้วหื้อมันผ่านไป นับเป๋นปี๋ใหม่หื้อมีชัยมีโจค สมทวินสิ้นโศกโศกา นำเอามรรคามาจอดพักยัง สุขสวัสดีมีพละสรรสร้าง มารวมเอกอ้างสร้างไว้กับตั๋ว สุภาชัยก่อเกิดเลิศล้ำ สุภลักษณ์งดงาม บ่ทำขุ่นมัว สุภาชนพร้อมพรั่งมันดอกบัว อันใดตี้ขุ่นมัวหื้อใสเหมือนดาวฤกษ์ สุภาชัย สุภลักษณ์ สุภฤกษ์ดิถี สลียินดีหื้อมีความบานเบิก เหมือนดังนภามากับดาวฤกษ์ มีความบานเบิกในฤกษ์ปี๋ใหม่ มีชัยในอภิรักษ์ คีตะสมัย โจคดีมีชัยในวันปี๋ใหม่ โอมรัตนะ โอมธรรมะธัมมี โอมสังคินี ปารมีปี้น้อง ได้ฟังอวยพรปี๋ใหม่ไปแล้วนะเจ้า ฟังแล้วเป๋นจาใด จุ่มอกจุ่มใจ๋ก่อคุณผู้ฟังเจ้า เพลงนี้นี่จะเปิดในช่วงตี้หยุดยาวมาเนี่ย แม่ก็จะอวยพรเนาะ ขึ้นปี๋ศักราชใหม่ ก็อวยพรหื้อคุณผู้ฟังแฟนรายก๋านเนาะ โจคดีมีชัย กึ๊ดหวังสิ่งใดก็ขอหื้อได้ดั่งใจ๋ตี้ปรารถนาเนาะ ครับ เนาะ และปวารณาไว้ว่าจาใดก็ขอหื้อปฏิบัติต๋ามกำตี้ได้ตั้งจิตตั้งใจ๋ไว้ตวยเนาะ อันนั้นเป๋นจะทำหื้อฮู้ว่าบรรลุเถิงเป้าหมาย ทุกคนมีก๋านตั้งเป้าหมายไว้ บางคนก็ตั้งไว้ปี๋ 2569 นี่นะ จะหุ่นดีอี้นะ บางคนก็ตั้งไว้ว่าจะลดน้ำหนักหื้อได้ 5 กิโลอี้นะ ครับ บางคนก็บอกจะถูกหวยทุกงวดอี้นะ อ่ะ แล้วแต่กึ๊ดหวังสิ่งใดขอหื้อได้ดั่งใจ๋นึกก็แล้วกั๋นเน่อ สื่อสินถิ่นล้านนา สวท ลำปาง FM 97 เมกะเฮิรตซ์ ทักทายแฟนรายก๋านตี้ดูตางเฟซบุ๊กไลฟ์ เอาละ วันนี้คือบ่ได้เอาโทรศัพท์ขึ้นมาสักกำ ต้องเปิ้งไอ้เต้แล้วเน่อ มีใผตี้เข้ามา ก็ต้องขอบคุณจ๊าดนักนะเจ้า ครับ ตี้ติดต๋ามตางเพจของ สวท ลำปาง แล้วเฮาไลฟ์สด บางเพลงคุณผู้ฟังแนะนำมานี่อาจจะเปิดบ่ได้ ลิขสิทธิ์เปิ้นแฮงก้า เฮาก็ต้องเข้าใจ๋กั๋นต๋ามนั้นเนาะ คุณผู้ฟังนะเจ้า ครับ แล้วก็ตะกี้บอกว่ามีใผขอเพลงอะหยังมาก่อ ครับ มีขอเพลงเมียครูครับ จาก เมียครู คุณเอกสิทธิ์ แก้วธรรมชัยนะครับ อ๋อ ติดต๋ามตางเฟซบุ๊กไลฟ์นะครับ ก็ขอเพลงเมียครู แล้วก็ปี้มะลิแก้วนะครับ เจ้า มะลิแก้วก็บอกว่าสวัสดีปี๋ใหม่เจ้า ครับ สวัสดีปี๋ใหม่ครับ สุขภาพร่างกายแข็งแรงครับ ทุกๆ ท่านเลยครับ เจ้า คุณมะลิแก้ว คุณเอกสิทธิ์ แก้วธรรมชัยนะเจ้า คุณ ชื่ออะไร ชื่อคมสันหรือเปล่า คุณวันดีนะเจ้า ครับ คุณ อันนี้หยังหา เดี๋ยวก่อนเด้อ จื้อหยังแหม คือมีรีวิวตวยเนาะ แม่น โอ้ ครับ คุณมะลิแก้วนี่กดฮูปหัวใจ๋หื้อเลยนะ แล้วมีคนตี้แชร์หื้อเรียบร้อยแล้วตวยรายก๋านของเฮานะเจ้า ครับ คุณอัชรพร กาญจนกุล ปวงจันทร์นะเจ้า เข้ามากดไลก์กดติดต๋ามหื้อหลายคน ขอบคุณจัดนักนะเจ้า ครับ คุณเอกสิทธิ์มันก่อตี้ขอเพลงมาครับ แม่นครับ สำหรับบทเพลงตี้จื้อว่าเมียครู เมียครู แต๊ก่อ นะ ตะกี้นี่เซาะไว้แล้วนะ น้องเต้ ครับ เมียครู เดี๋ยวก่อนเน่อ อ่ะ เมียครู แม่นก่อฮะ อ่ะ ลองเปิดผ่อก่อน ส่งหื้อเรียบร้อยแล้วสำหรับบทเพลงเมียครูนะ เป๋นเพลงตี้ศิลปินก็แกว่นแป๋งนะ เออเนาะ แกว่นแป๋ง บ่ใจ้เป๋นครูนะ เปิ้นเกยมีแฟนเป๋นครูอี้ ครับ เจ้า มีสมาชิกแฟนเพจตี้ติดต๋ามตางเพจ สวท ลำปาง เปิ้นว่าจาใดก่อ น้องเต้ ช่วง ช่วงนี้เขาว่ามีตี้อำเภอเถินครับ ท่านผู้ฟังครับ เขาว่า ช่วงปี๋ใหม่ตี้ผ่านมานี่คือรถติดเยอะ อ๋อ นักขนาด คุณพงศักดิ์ เถินบุรินทร์นี่เนาะ แม่น บอกว่า ครับ ช่วงปี๋ใหม่อำเภอเถินรถนักขนาดนะ ครับ ทั้งถนนซุปเปอร์ไฮเวย์ แล้วก็ในตั๋วอำเภอเถินรถติดแม่นนะเจ้า ครับ เพราะว่าในช่วงของอำเภอเถินจ๋นเถิงอำเภอแม่พริกเนี่ยมีก๋านก่อสร้างนะเจ้า ในถนนก็ทำหื้อวิ่งสวนกั๋นได้แค่สองเลนนะเจ้า ก็เป๋นตี้มาตี้ไป ใผตี้ผ่อต๋ามเพจโซเชียลต่างๆ เนาะ ตี้มีก๋านถ่ายภาพมุมสูง ก็จะหันว่ารถ ปะโถ โถ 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 ติดกั๋นยาวเลยนะคุณผู้ฟังเจ้า ครับ ซึ่งตางหน่วยงานเนาะ อำเภอเถิน โดยเฉพาะ สภ.เถินนะเจ้า ตำรวจอาสาจราจร ตำรวจจราจร เจ้าหน้าตี้เนาะ องค์กรปกครองส่วนท้องถิ่น ทุกหน่วยงานบูรณาการร่วมกั๋น โดยเฉพาะจราจรเนี่ยทำงานหนักเลย ลงไปโบกรถเลยนะเจ้า ครับ ดีว่าเถินเนี่ยจะมีไฟแดงหนึ่งจุดในถนนสายหลักนะเจ้า ขาล่องตี้ไปตากเนาะ ก็จะมีไฟแดงหนึ่งจุด หลุดจากไฟแดงปุ๊บก็ติดเลยนะคุณผู้ฟัง แต่ถ้าเกิดใผเจื้อเจ้าหน้าตี้ตี้กอยโบกหื้อเข้าใจ๊ถนนเส้นในตั๋วอำเภอเถินเนี่ย ก็จะสามารถลื่นไหลได้ตลอดนะเจ้า ซึ่งตาง สภ.เถินเนาะ ก็ได้อำนวยความสะดวกด้านการจราจร ตรวจสอบสภาพการจราจรตางหลวงหมายเลข 1 พร้อมแนะนำหื้อปี้น้องประชาชนเนี่ยใจ๊เส้นตางเลี่ยงถนน 1102 คือถนนเถินแม่พริกสายเก่าเจ้า หื้อเข้าไปใจ๊เส้นหั้น ก็จะผ่านลัดเลาะ ก็เหมือนกับว่าได้ไปแอ่วผ่อว่าเมืองเถินเนี่ยมันมีบ้านอะหยังพ่องอี้นะ แล้วก็ไปโซดออกปู๊นข้างโรงพยาบาลแม่พริกนะเจ้า ซึ่ง ครับ ตางเจ้าหน้าตี้ตำรวจเนี่ย ในช่วงตี้เฮาหยุดกั๋น ในช่วงวันหยุดยาวเทศกาลปี๋ใหม่ 2569 นะเจ้า บ่ว่าจะขาขึ้น บ่ว่าจะขาล่อง โดยเฉพาะวันตี้ 1 ตี้ 2 ในช่วงวันศุกร์ วันเสาร์เนี่ย ครับ วันศุกร์ วันพฤหัส ศุกร์ เสาร์เลย ก็รถจะนักเลยขาล่องนะเจ้า แล้วจะมีเจ้าหน้าตี้จุดตรวจต่างๆ นะ บ่ว่าจะเป๋นตาง สภ.เถิน ชุดด่านตรวจหนองเจียงรานนะ หรือว่าตำรวจตางหลวงต่างๆ เนี่ยเจ้า ซึ่งตางเส้นอำเภอเถินเนาะ ระหว่างเถินแม่พริกนี่ก็จะมีก๋านก่อสร้างนะเจ้า มีก๋านก่อสร้างก็ทำหื้อรถติดยาว เพราะว่าบีบถนนออกมาสวนตางกั๋นบ่ดายอะ จากสี่เลน ห้าเลน หกเลน เจ็ดเลน แปดเลน ก็ว่ากั๋นไปนะเจ้า ก็เลยทำหื้อในช่วงนั้นเนี่ย ก๋านจราจรค่อนข้างตี้จะ โอ้ ติดหน่อยนึ่งนะ บ่ใจ้ติดธรรมดานะ ติดนักเลยนะเจ้า ยาวเนี่ย ยาวเหยียดเลยนะ ถ้าใผได้ใจ๊เส้นตางในช่วงเวลาดังกล่าวนะเจ้า ก็ถือว่าเป๋นประวัติศาสตร์ของอำเภอเถินเลยนะ ครับ ปี๋ 2569 เนี่ย รถติดในช่วงเทศกาลปี๋ใหม่ 2569 นะเจ้า หลายคนก็อย่างว่านะ ถึงแม้ว่าจะติดยาวแต่ใจ๋อะเนาะ ใจ๋กับก๋านตี้เดินตางเนี่ย นักเดินตางเปิ้นก็อย่างว่า บางคนก็หลงตาง เพราะว่าไปใจ๊ถนนเส้นในตั๋วอำเภอ ทีนี้มีหลายหมู่บ้าน เส้นตางเข้าซอกซอยหยังก็ฮู้หมดแล้วเนาะ ครับ เดี๋ยวนี้ถนนเลี่ยงตี้อำเภอเถิน ตี้ใผตี้ได้เตียวตางไปช่วงนั้นเนาะ เพราะว่ามีก๋านก่อสร้างนะเจ้า บริเวณกิโลเมตรตี้ 602 ถึง 616 อำเภอเถิน จังหวัดลำปาง ก็เลยทำหื้อรถติดยาวเลยนะ ส่วนตั๋วเก่านี่คือแวะเข้าต้าผาเลย ต้าผาเลยนะ คือต้าผาคือตี้ไหน ก็คือผ่อเลี้ยวซ้ายเข้าแยกบ้านต้าผา ก็จะสามารถตี้จะไปซดออกวังจิ๊นแป่ปู๊นเลย ตี้แม่แข็มได้เลยนะเจ้า ตี้นาแข็ม นาแข็มก็แม่แข็ม ไปเส้นรองหั้นเลยละนะเจ้า อันนี้ก็เป๋นตางเลี่ยงแหมอย่างนึ่ง คนตี้ในพื้นตี้เปิ้นจะฮู้เนาะ แต่คนตี้บ่ฮู้นี่ก็ติดกั๋นไปอะเนาะ อ่ะ ผ่านป๊นไปนะเจ้า คุณวิษณุ สวัสดีเจ้า สวัสดีเจ้า ครับ แล้วก็มีใผแหมตี้เข้ามาแล้วเฮาบ่หันเปิ้น น้องเต้ อ่ะ ลุงจ๊างมาแล้ว นั่น นะ สวัสดีปี๋ใหม่ สวัสดีปี๋ใหม่ครับ เจ้า ครับ ลุงจ๊างครับ สวัสดีปี๋ใหม่นะครับ สุขภาพร่างกายแข็งแรงนะครับผม เจ้า คุณวันดี คุณ ครับ อันนี้คุณอะหยังน้อ เดี๋ยวก่อนเน่อ ต๋าก็ซ้ำบ่ค่อยดีอะ ต้องขอสุมา เพราะว่าผ่อข้อความนี่ก็จะเลื่อนไปเลื่อนไป เฮาก็บ่หันเนาะ น้องเต้เนาะ ครับ ขอบคุณจ๊าดนักนะเจ้า อยากฟังเพลงอะหยังก็เอิ้นมากั๋นแล้วกั๋น ตะกี้ขอเพลงอะหยังก่อตี้น้องเต้ฮับสาย ก็จะมีปี้หนานใจ๋แตกครับ โอ้ จากแม่ทุ่งหัวจ๊างลำปูนครับ จากทุ่งหัวจ๊างลำปูน แม่นครับ ปี้หนานใจ๋แตกอี้เนาะ ครับ แล้วมีเพลงหยังแหมเจ้า ตะกี้มาเพลงเดียวอยู่ครับ แล้วก็แต่เขาว่าสัญญาณได้ฟังได้ยินชัดแจ๋วเลยนะครับ โอ้ ตังตุ้งหัวจ๊างนะ แม่น ขอบคุณ ครับ เจ้าตี้จ้วยเช็คสัญญาณ ขอเพลงปี้หนานใจ๋แตกได้เลยเจ้า ครับ ตั้งแต่สิกมาได้ 5 เดือนผ่านไป ยังบ่เกยไปไหนมาง่อมใจ๋จริงๆ บังเอิญหลานบ่าวปาเข้าซุ้มเบียร์สิงห์ หันน้องๆ แม่ญิงยังนุ่งสั้นเหลือเกิน นุ่งเสื้อบางแต่ละเข้าแห่ขี้ปุ่ม ปากั๋นนั่งล้อมรุมจวนปี้หนานฮ้องเพลง เขานุ่งสั้นๆ อู้กั๋นเองกั๋นเอง มันสนุกครื้นเครง ตึงบ่เสียดายเงิน ยุบนิดหอมหน่อยเขาก็บ่ว่าใด น้องใส่แป้งยี่ห้อไหนหอมซึ้งใจ๋เย้ายวน นักร้องสาวๆ ได้ตึงขาวตึงนวล หมู่สู่ฮู้ว่าม่วนก็ยังบ่จวนตะเมิน สตางค์ตี้มียินดียกหื้อน้อง แต่ปี้หนานขอร้องว่าห้ามอยู่ตังบน คนเมืองเปิ้นถือถ้าใผอ่อนกว่าตน จะนั่งจะเตียวตังบน เปิ้นตึงถือมาเมิน ตั้งแต่สิกมาได้ 5 เดือนผ่านไป ยังบ่เกยไปไหนมาง่อมใจ๋จริงๆ บังเอิญหลานบ่าวปาเข้าซุ้มเบียร์สิงห์ หันน้องๆ แม่ญิงยังนุ่งสั้นเหลือเกิน นุ่งเสื้อบางแต่ละเข้าแห่ขี้ปุ่ม ปากั๋นนั่งล้อมรุมจวนปี้หนานฮ้องเพลง เขานุ่งสั้นๆ อู้กั๋นเองกั๋นเอง มันสนุกครื้นเครง ตึงบ่เสียดายเงิน ยุบนิดหอมหน่อยเขาก็บ่ว่าใด น้องใส่แป้งยี่ห้อไหนหอมซึ้งใจ๋เย้ายวน นักร้องสาวๆ ได้ตึงขาวตึงนวล หมู่สู่ฮู้ว่าม่วนก็ยังบ่จวนตะเมิน สตางค์ตี้มียินดียกหื้อน้อง แต่ปี้หนานขอร้องว่าห้ามอยู่ตังบน คนเมืองเปิ้นถือถ้าใผอ่อนกว่าตน จะนั่งจะเตียวตังบน เปิ้นตึงถือมาเมิน น่ะ อันนี้คือเพลงปี้หนานใจ๋แตก แนะนำมาจากไหนก่อ อ้ายเต้ มาจากแม่ทุ่งหัวช้างลำพูนครับ อ๋อ แนะนำมาจากแฟนรายการตุ้งหัวจ๊างลำปูนนะเจ้า บอกว่า ครับ สัญญาณชัดเจน อี้มันก่อ แม่นครับ ขอบคุณจ้าดนักนะเจ้า ครับ เออ ขอบคุณครับ เจ้า อากาศเย็นลงนะ หลายคนบอกว่า อู้ หนาวนะ อี้เนาะ บ่ใจ้ แม่นครับ บ่ใจ้แค่ว่าเย็นบ่ดายเน่อ บางคนนี่ใส่เสื้อกันหนาวตั้งแต่เจ๊ายังบ่ได้ถอดเตื้อ ครับ แม่นก่อ เออ เจ้า อ่ะ มาติดต๋ามข่าวสารนี้เจิญจวนนะ ครับ ใผตี้อยากจะมีสมบัติเป๋นของตั๋วเก่า โดยเฉพาะป้ายทะเบียน หมายเลขทะเบียนรถเลขสวย หมวดอักษร กส กไก่ สบ ฤๅษี ความหมายดีๆ เป๋นมงคล เกษมทรัพย์ทวี บารมีโชคลาภนะเจ้า 301 หมายเลขนะ ตี้จะทำก๋านประมูลในรอบนี้ ใผตี้ประมูลตางอินเทอร์เน็ต เว็บไซต์ทะเบียนรถ .com สามารถ ประมูลได้เนาะ อยู่ตี้ไหนก็ประมูลได้ จ๋นเถิงวันเสาร์ตี้ 28 มีนาคม 9 โมงปุ๊บ ปิดประมูลตางอินเทอร์เน็ตแล้วกา ก็จะเริ่มประมูลตางวาจ๋า ตี้สโมสรนครลำปางเป๋นเจ้าของได้เลยเน่อ ถ้าใผประมูลได้เนี่ย เอาไปติดรถกั๋นไหนในบ้านของเฮาเนี่ยได้เลยนะ ครับ อันนี้ถือว่าเป๋นทรัพย์สิน เป๋นสมบัติของเฮาเลย นี่คือข้อดีของก๋านประมูลหมายเลขทะเบียนรถเลขสวย ซึ่งเปิ้นจะเริ่มประมูลด้วยวาจ๋า หลังจากตี้ปิดตางอินเทอร์เน็ตเรียบร้อยแล้วเนาะ ก็เริ่มประมูลด้วยวาจ๋านะเจ้า 301 หมายเลข 9 โมงเป๋นต้นไปตี้สโมสรนครลำปางเน่อ อันนี้สามารถตี้จะทำบุญทำกุศลได้นะ เพราะเงินรายได้จากการประมูลหมายเลขทะเบียนรถเลขสวยเนี่ย เปิ้นก็จะนำไปใจ๊ใน เปิ้นฮ้องว่าหยัง ใจ๊ในโครงการผู้ประสบอุบัติเหตุบนท้องถนนนะ จากรถนี่ละคุณผู้ฟังเจ้าเนาะ ก็ฮ่วมประมูลได้เน่อ อันนี้ของตางสำนักงานขนส่งจังหวัดลำปาง แล้วแหมเรื่องนึ่งไอ้เต้ ครับ วันนี้วันสุดท้ายแล้วนะ ใผตี้ได้ลงทะเบียนออนไลน์พ่องตี้จะใจ๊สิทธิ์เลือกตั้งล่วงหน้าเนี่ย เลือกตั้ง สส. ล่วงหน้า ซึ่งเปิ้นกำหนดไว้ว่าเลือกตั้งในวันตี้ 8 กุมภาพันธ์ 2569 8 โมงเจ๊าเถิง 5 โมงแลง ฮับบัตรสองใบเข้าคูหากากะบาทเต้าอั้นนะ ครับ เนาะ แต่ว่าคนตี้เปิ้นอาจจะวันตี้ 8 เนี่ยติดภารกิจอะหยังเอี้ยเนาะ บ่สามารถฮู้ตั๋วละว่ามีภารกิจบ่ได้มาเลือกตั้งในวันตี้ 8 กุมภาพันธ์ ตอนนี้วันนี้วันสุดท้ายของก๋านเปิดหื้อลงทะเบียนใจ๊สิทธิ์ออกเสียงประชามตินอกเขตนะ ครับ แล้วก็นอกราชอาณาจักร อันเนี้ยได้ลงทะเบียนแล้วยัง เพราะอะหยัง เพราะว่าก๋านออกเสียงประชามติแล้วก็ก๋านเลือกตั้งเนี่ย วันเดียวกั๋น คือวันอาทิตย์ตี้ 8 กุมภาพันธ์นะเจ้า ซึ่งเป๋นวันเดียวกั๋นนะเจ้า ครับ สำหรับผู้ตี้บ่สามารถตี้จะไปใจ๊สิทธิ์ได้เนี่ย ณ หน่วยเลือกตั้งต๋ามทะเบียนบ้านของท่านตี้มีรายจื้อท่านอยู่เนี่ย ท่านสามารถตี้จะลงทะเบียนขอใจ๊สิทธิ์ออกเสียงประชามตินอกเขต นอกราชอาณาจักรได้สามจ้องตางด้วยกั๋นตี้อู้มาตลอดเลยนะเจ้า แล้วก็วันนี้เป๋นวันสุดท้ายของก๋านเปิดหื้อลงทะเบียนใจ๊สิทธิ์ตี้จะเลือกตั้งล่วงหน้านี่นะเจ้า ซึ่งสามารถยื่นคำขอผ่านระบบอินเทอร์เน็ตตลอด 24 ชั่วโมง ระบบจะปิดอัตโนมัติในวันตี้ 5 มกราคม 2569 เวลาเที่ยงคืน 24 นาฬิกาต๋ามเวลาไทยนะ ครับ ตอนนี้ก็ยังมีเวลาสำหรับคนตี้อาจจะอยู่ในช่วงของวันหยุดยาว ลืมบ่ได้ลงทะเบียนเตื้อ วันนี้ก็ยังมีเวลาจ๋นเถิงเที่ยงคืนนะ ตี้ระบบจะปิดนะเจ้า สำหรับคนตี้ต้องก๋านออกเสียงประชามติเนาะ ล่วงหน้า อย่าลืมตรวจสอบแล้วก็ลงทะเบียนหื้อตันต๋ามเวลา เพื่อฮักษาสิทธิ์ของท่านอย่างครบถ้วนเนาะ คนไทยบ่ว่าจะอยู่ในต่างแดน ลงทะเบียนนอกเขตได้เนาะ เพราะว่าเป๋นสิทธิตี้เฮาพึงจะต้องกระทำนะ คนตี้มีสิทธิ์มีเสียงนะ อย่าป่อยหื้อสิทธิ์ของท่านเนี่ย โอ้ย สูญไป เพราะหนึ่งเสียงคือพลังนะ ในระบอบประชาธิปไตยเจ้า เสียงของเฮาเป๋นเสียงตี้ เปิ้นฮ้องว่ามีพลัง แล้วก็กำหนดนะ อนาคตของประเทศไทยนะเจ้า เลือกเนาะ ใจ๊สิทธิ์ของท่านนะเจ้า ในส่วนของก๋านลงทะเบียนนะเจ้า นอกเขตนะ ก๋านใจ๊สิทธิ์ออกเสียงประชามตินอกเขต นอกราชอาณาจักรได้เลยเน่อวันนี้นะเจ้า นี่คือก๋านเลือกตั้งล่วงหน้านะ ครับ ใจ๊สิทธิ์เลือกตั้งล่วงหน้า คุณผู้ฟังอยากฟังเพลงอะหยังเอิ้นมา เอิ้นใส่วิทยุบ่ได้ยิน ต้องกดโทรศัพท์มาตี้ 054224556 หรือว่าแชทเข้ามาเลยตางไลฟ์สดนะเจ้า ว่าอยากฟังเพลงอะหยัง วิทยุดิจิตอล ดิจิตอล Digital Radio Thailand วิทยุดิจิตอล อ๋อ เข้ามากดไลก์นะ ครับ แล้วก็มีใผแหมน้อตี้บ่ได้หันนี่นะ ก็ต้องมีรีวิวลำปางเนาะ แล้วก็มีป้าแอ จงจิต ทองขาวมาตวยครับ วันนี้สวัสดีปีใหม่ ครับ สวัสดีปีใหม่ป้าแอ เจ้า เจ้า ขอบคุณจัดนักเลยเน่อ ครับ อ่ะ มาฟังเพลงก่อน มีใผขอเพลงอะหยังเข้ามาก่อตะกี้ ตอนนี้ในเฟซบุ๊กไลฟ์ยังบ่มีครับ เจ้า ในเฟซบุ๊กไลฟ์บ่มี อันเอาเพลงโจ๊ะๆ กั๋นละกั๋น สามปี้น้องเนี่ย ใผมีปี้น้องสามคนพ่อง ไอ้เต้มีปี้น้องกี่คน มีสองครับ มีสอง เอาฟังได้ ในเฟซบุ๊กไลฟ์ยังบ่มี เฟซบุ๊กไลฟ์ เอาเพลง วันนี้คึกคักคึกคัก ต้อนฮับปี๋ใหม่ปี๋ม้านะเจ้า ดูเวลา อู้ ก็ใก้จะหมด น้องเต้มีข่าวสารอะหยังตี้จะเอิ้นบอกคุณผู้ฟังก่อในช่วงต๊ายนี้เจ้า ครับ ก็ในรายก๋านซื่อศิลป์ถิ่นล้านนานะครับเนาะ ก็เป๋นกำเมืองสุภาษิต คำนี้ก่อน ตี้น้องเต้ก็เตรียมมานะครับ เพราะถ้าเป๋นรายก๋านกำเมือง เฮาบ่อู้กำเมืองก็บ่ได้เนาะครับ ก็ในวันนี้นะครับ ในจ้วงของเทศกาลปี๋ใหม่นะครับ บ่ว่าจะเป๋นข่าวสารลำปางเฮาเนาะ ในส่วนของก๋านตี้เดินทางเนาะครับเนาะ ก๋านใช้รถใช้ถนน แล้วก็ก๋านตี้จะมีก๋านเลือกตั้งนะครับเนาะ เพราะฉะนั้นวันนี้ดีเจน้องเต้ก็มาเอิ้นบอกท่านผู้ฟังในสุภาษิตกำเมืองกำนี้ครับ กิ๋นเมื่อยามฮ้อน ฟ้อนเมื่อยามเมาครับ ก็คือถ้าแปลเป๋นภาษาไทยก็คือกินตอนร้อนๆ ฟ้อนตอนเมานะครับ ความหมายเกี่ยวกับอะไรนะครับ ความหมายก็คือทำสิ่งใดให้ถูกต้องตามกาลเทศะนะครับผม ตามกฎหมายกฎระเบียบบ้านเมืองนะครับผม ก้าวเดินทางนะครับ ในช่วงปี๋ใหม่นี้ก็ขอให้ทุกท่านนะครับผม เดินทางโดยสวัสดิภาพนะครับ แล้วก็ใช้รถใช้ถนนให้ปลอดภัยนะครับ มีสติในการใช้รถใช้ถนนนะครับ กฎหมายบ้านเมืองนะครับ ในการใช้สิทธิของเรานะครับ ในเรื่องของการเลือกตั้งนะครับ วันนี้ดีเจน้องเต้ก็เตรียมสุภาษิตนะครับ กิ๋นเมื่อยามฮ้อน ฟ้อนเมื่อยามเมานะครับ ทำสิ่งใดก็หื้อถูกต้องนะครับ ตามกฎหมาย ตามกาลเทศะครับผม เจ้า อันนี้ก็เป๋นกำเมืองสุภาษิตล้านนา ตี้ถือว่าเป๋นกำบ่าเก่าเนาะ กิ๋นอาหารตี้ยังฮ้อนๆ อี้เนาะ ถ้าเปรียบเปย ฟ้อนก็ฟ้อนต๋อนตี้ก่ำลังม่วนงันนะเจ้า ครับ ความหมายก็คือทำอะหยังหื้อถูกต๋ามกาลเทศะเนาะ ครับ อ่ะ วันนี้ในช่วงของซื่อศิลป์ถิ่นล้านนา เวลาหมดเวลาเสี้ยงเจ้า วันพูกเฮามาปะกั๋นใหม่เนาะ ขอบคุณจ๊าดนักเจ้า ในก๋านติดต๋ามฮับฟัง บ่ว่าตางคลื่น FM 97 เมกะเฮิรตซ์ก็ดี หรือว่าตางเพจ สวท ลำปาง กรมประชาสัมพันธ์ ตี้เฮาไลฟ์สดอยู่ตวยเนาะ ทุกคนนะเจ้า FC กู้คน วันพูกเฮามาปะกั๋นบ่าย 2 โมงเถิง 3 โมงนะเจ้า ขอบคุณกำปอนปี๋ใหม่จากแม่จุรี โต้งหัวจ๊างนะ แฟนรายก๋านแม่มอน เจดีย์ซาว ตังนาแจ้นะเจ้า ครับ หลายพื้นตี้นะเจ้า แล้วก็ขอกำอวยพรย้อนๆ เถิงคุณผู้ฟังตี้อวยพรมาหื้อเฮาตวยในวันนี้นะเจ้า วันพูกปะกั๋นใหม่ วันนี้โชคดีมีความสุขกู้คน สวัสดีเจ้า สวัสดีครับ